1월 10일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 시편 93편 4절 말씀입니다. 높이 계신 여호와의 능력은 많은 물소리와 바다의 큰 파도보다 크니이다. 오늘 아침 우리는 여호와는 큽니다. 여호와는 크니이다 라는 제목으로 함께 묵상을 나누겠습니다. 하나님이 주권자가 아니라면 정녕 우리는 혼돈 속에 사는 것입니다. 무작위와 우연이 우주와 온 삶을 지배합니다. 반면에 하나님이 통치하신다면 거기에는 근원적 질서가 있습니다. 어떤 우연도 순전한 우연이 아닙니다. 어떤 혼돈도 최후 상태가 아닙니다. 내가 그 밖에 아무리 많은 의지와 권세와 영향력 아래 산다 해도 처음이자 나중이며 근본이자 궁극이신 한 분이 존재합니다. 높이 계신 여호와는 크니이다. 여러분의 삶은 정돈되어져 있습니까? 우리의 삶에 일어나는 수많은 일들과 선택들 사이에서 우리는 때때로 놀랄만한 우연이라고 여겨지는 일들을 경험하기도 합니다. 그러나 우리의 삶이 온 우주의 주인이시고 주권자이신 하나님께서 함께하고 계시고 간섭하신다면 더 이상 우리의 삶에는 우연의 일치가 아니라 하나님의 섭리는 아닐까라는 질문과 생각을 해보게 됩니다. 하나님께서는 우리의 삶에 아주 가까이 계시며 그분은 너무나도 크시고 능력이 많으신 분이기 때문입니다. 여러분이 상상하시는 하나님은 어떤 능력이 있으신 분입니까? 여러분이 눈을 감고 그리는 하나님은 얼마만큼의 큰, 거대한 창조주 하나님이십니까? 현대의 과학으로도 다 알 수 없는 그 우주와 천하 만물을 창조하신 하나님이라는 그 고백이 여러분의 진실된 고백이 됩니까? 그 하나님께서 모든 우주와 만물의 질서를 하나님의 법칙과 질서 아래 이끌고 계십니다. 그리고 그분께서 우리의 삶에 계실 때 우리의 삶도 혼돈과 혼란과 우연이 아니라 하나님의 섭리와 질서 안에 살게 되는 것입니다. 오늘 하루 그 크신 여호와의 크심을 그분의 질서를 경험하는 여러분 되기를 기도합니다. 크신 하나님을 의지하여 보십시오. 우리의 삶에 일어나는 그 어떤 일도 우연으로 그냥 지나갈 수는 없게 될 것입니다. 함께 기도하겠습니다. 높이 계신 여호와의 능력은 많은 물소리와 바다의 큰 파도보다 큽니다. 하나님, 우리가 말로 표현할 수 없고 우리의 언어와 지식으로 다 표현할 수 없는 하나님의 크심을 고백합니다. 그 하나님께서 또한 우리의 삶에 가까이 계시고 언제나 함께 하시며 우리의 삶에 일어나는 크고 작은 일을 함께 보고 계시고 때로는 이끄신다는 것도 우리는 압니다. 때문에 하나님, 이제 우리의 삶이 우연과 그저 일어난 사건, 사고의 연속이 아니라 하나님의 섭리와 우리를 도우시는 하나님의 일들과 또 우리의 선한 의지가 함께하여 만들어져 나가는 시간임을 깨달아 알게 하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 크신 여호와 하나님과 함께 하시는 여러분 되기를 축복합니다.